Hi, I am Ankur and I came across a very interesting video. This is G-Idol Cook's Kitchen and Jinxin Soup for an entire village. So hopefully they don't poison everyone or burn down the village, but this is going to be interesting. If you want to watch more videos or if you want to support this channel, you can on Patreon. There are various videos available for G-Idol and for other groups if you want to check it out. The link is in the description. Now let's see them cook. 오늘 바로 여기서 디너 쇼를 준비했습니다. Okay. 보조도 굉장히 여러 명을 좀 불렀어요. 오늘 그럼 맞지? 지방 어디야, 선아? 나부터 진짜. 나는 그냥 아이들 디렉팅이 제일 힘들어. I'm sure it is. Chef So's Country Kitchen Dream. So I think this is Soyeon's own show, right? And G-Idol is coming on, okay. In a countryside village. 향의 10번째 요리입니다. 아, 진짜 여기까지 오다니 정말 엄청 큰 일이죠. Yeah, it's hard to believe for me too that you made it to 10 episode. Like that there was not some like giant disaster, like where like everyone got burned or something. Like I guess she's doing very well. 그래서 제가 이번에 준비한 거는 바로 황제 삼계탕 디너쇼입니다. 아니 제가 그 얼마 전에 가수 선배님의 디너쇼를 엄마를 보내드렸거든요. 엄마 아빠를. 근데 이제 너무 만족하신 거예요. 그래서 오늘 바로 여기서 디너쇼를 준비했습니다. The okay, add Wolverine. 여기서 the staff are not giving a very good reaction. Is that normal? 여기서 디너쇼를 준비했습니다. Like this should have been a great reaction to that. Like lots of clapping and stuff. Like why is there not? Like staff, do a better job. 여기서 저희가 첫 무대 있네. 첫 무대다. 첫 무대. 와우. 좀 미친 소리 같지만 난 내게 반했어. 배우가 막 심상치 않은데요? 네, 오늘 아주 야심작이에요. 이게 닭도 있고 전복도 있고 그리고 여러분 Octopus. 문어. 근데 오늘은 김치? 이게 좀 할 분량이 굉장히 많기 때문에 제가 보조도 굉장히 여러 명을 좀 불렀어요. 저희 어시들. 그래서 오늘 저는 웬만하면 그냥 감독 이런 거를 하려고 해요. 아니, 어디 있지? 어? 우기야. 어? 우기야! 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 나 아직 등장 안 했어! 우기야! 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 You just did! You just made your entrance, okay? Like 우기야! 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 야, 우기야! I want to make a grand entrance, okay? 우기야! 야야야야! 우기야! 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 너 맨 처음으로 오면 좋아! 왜냐면은 아니면 도장이라도 찍고 가! 아니! 왜냐면 제가 지금 룰을 정했는데 일찍 오는 순으로 쉬운 거를 줄 거예요. 오케이. 아마 일찍 오는 게 좋을 텐데 내 말 안 들은 거 so, Does Yuki, does that count? Like, does Yuki coming first count now? I guess not. 아직 후회할걸? Okay, Shuha, Shuha. 어, 다른 멤버들 어딨어? 그니까, 왜 안 나? 저 처음에 캐스트인가요? 맞아요. 예. 안녕, 여러분. 반가워. Shuha gets the easiest job. 근데 왜 이렇게 어려워 보여? 오늘 허리 삼계살? 아 삼겹살? 아 삼겹살인데 이거 뭐예요? 이거 삼계탕. 아 삼계탕. 근데 이거 나왔는데. The octopus are alive? Okay. 나와도 되는 거야? The octopus are alive. 넣어줘. 어? 넣어줘. 넣어. Are you scared? 그 만질 줄 알아야지. 요리야 만질 줄 알아야지. 만질 줄 알아야지. 빨리 넣어. 아, 왜 이렇게 다 어려워. 나 오늘 쉬러 왔는데, 진짜. 너 여기 쉬러 왔어? 어, 나 쉬러 왔는데. 나 쉬려고 너네 부른 건데? 아, 그래? 어. 아, 괜찮아. 우리 다른 멤버 있으니까, 오늘. 미니 아니 왔어요! 미니!
김이. 우와, 이렇게 생겼구나. 이렇게 늦게 왔어. 안녕하세요. 아니 너무 핫걸이야. 나 핫걸이야. 혼자 핫걸이야. 너 왜 귀엽냐? 아, 나 오늘. 오케이 알겠습니다. 그러면은 그냥 둘이 왔으니까. 둘이 저기 가서 닭 손질해. 닭 똥꼬랑 그 팔이랑 이런 데 다 잘라야 돼. 와 처음 해봐. 랑 그 팔이랑 이런 데 다 잘라야 돼. 와 처음 해봐. 좋겠다. 잘해 잘때 잘할 수 있어. 우와 이거 살아 있어? 아니야 아니야 아니야. 우와. What do you mean no? It's alive. 잘해 잘때 잘할 수 있어. I can see with my own eyes. It's alive. Why are you saying no? 우와 이거 살아 있어? 아니야 아니야 아니야. 우와. 우와 진짜야 대박. 도와. 우와 진짜 살아. Min is like, hello, we are going to murder this thing later, okay? We are going to eat it. Don't say hello. 있어! 아니, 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 언니! 언니! 진짜 살아있어! 민니 언니! 아, 진짜야! 언니가 씻어야 돼, 그게. 으아, 어떻게 씻어, 저거? 일단, 얘를 팔이랑, 자, 내가 보여줄게, 하나. 오케이. 자. 안녕. 뭔데 이거? Finally. 일단은 봐봐, 이거 봐봐. 지금 이거 닭 한 삶 있죠? 네. 자, 닭 한 삶 제가 이어줄게요. 네. 자, 이 먼저 이 팔 끝 부분. 아! 아! 나 못. 야, 안 해봤어. Like directing idol is the hardest. 이거? 아, 해봤지. 아, 왜 이렇게 아니 이거? 이게 뭐야? 제일 뭔데? 왜 살아있다고? 예? 쟤 뭐야? 아니, 야, 쟤 뭐 나오는데? 오! Stop him! 야, 이거 괜찮은 거야? 뭐야! 사라진가 보다. 자, 이거 오징어잖아. 나를 봐. 나를 봐. 괜찮은 거야? 몰라. 사라진가 보다. 야, 얘 새우 건지려고. 자르면 사나지 아니요? 산 오징어인가? 야! 야! 자, 잠시만요. 닭 날 잘랐어. 저기요. 아, 야, 야! 야야 저 어떡해? 야, 야, I'm getting the creep. 야! 야! 자, 나 닭 날개 잘랐어. 네. No, no one is watching, Soyeon. No one is watching. 네, 네. 자, 여기 똥꼬 부분 잘라. 어. 아, 똥꼬 아파. 이것도 보기 싫고 저것도 보기 싫고. 네가 왜 아파? 자, 여기 기름 부분 다 잘라. 그리고 안에를. 아! 물을 넣어서 깨끗하게 씻어. Okay. 그럼 끝이야. 아, 삼계탕이야? 어. 자, 둘, 렛츠고! 해봐. 이 둘, 이 둘. 자, 아, 쟤는 어떡해? 우기! 어? 얘 뭐야? 왜 여기까지 왔어? 그니까 얘가 그거 갔다니까? 소연 is not scared. What about the things he picked up? He picked up some things, right? 아, 진짜야! 야 언니 여기서 이러고 살고 있었어? 야, 야. 야, 소연아 나 너 다시 봤다. 이거. Soyeon, I my respect has increased for you. That's what Mini like wants to say. My respect has increased for you. I see you differently now. 얘 얘를 얘 들어봐. 안녕하세요. Finally, Mia. She's going to get the hardest job. 뭐야? 근데 뭐 여기 반겨? 방금 여기로 와야 돼. 뭐야? 이렇게 시작한 거야? 그래도 손님 아니에요? 이거를 어떻게 할 거냐? 미연이랑 우기라 해줘야 되는 거야 지금. 이거 인사도 안 해. Yeah, no introductions. Just get to work. 예의가 없어. 자, 지금 여기랑 이 애들을 닦아야 되거든. 그 얘네를 물에다가 넣고 얘네도 다 닦아줘. 저기 수도가 가서. 잠깐만. 닦으면 돼. 우리 뭐 알바로 온 느낌인데? 지금. Yes, you are. 뭐 만드는 건데? 예능이 많이. 지금 온갖 보양식이 들어간 황제 삼계탕 15인분을 만들 거고 디너쇼 할 거거든? 디너쇼? 어. 우리 디너쇼? 어. 지금부터 2시간 후에 디너쇼를 시작할 거여서 요리부터 세팅까지 6시 안으로 해야 돼. 지금 몇 시예요? 야, 근데 언니 알지? 우리 맨날 이러다가 마지막 라면 먹는 거 알지? 아니, 우리가 먹는 거. Yeah, the food is not for us. Like, if it was for us, it would be fine, but it's not. 우리가 it's 먹는 게 아니야. 누구 먹어? 할머님들이 오셔. 그럼 책임감을 갖고 진짜 해야겠네. 진짜 책임감을 갖고. 그리고 우리 첫 디너쇼야, 우기야. 꼭 오신대? 우기야, 우리 첫 디너쇼야. 어떻게 생각해?
야, 디너쇼가 진짜 오래오래 할 수, 너희 나이 많아서까지도 공연하고 싶다 했잖아, 우기가. 오래오래 음악하고 싶다 했잖아. 그런 건 뭐야? 내 디너쇼를 해야 돼. 야, 언니 너무 낯설어. 야, 나 이런 언니 너무 하고. 이제 자, 이걸 여기 담아서 여기 가져가고. This is her show. She's serious, okay? Like, follow her guidance. 다? 이게 다? 얘 준 거야, 뭐야? It's alive. 아니, 살아있잖아. 너 뭐야? I feel like Soyeon would be cursing right now. If it was not for the camera, she would be cursing right now. 잠깐만요. 야, 빨리 해줘, 빨리. 지금 시간이 없거든. 알았어. 여기를 잡아야 돼. 야, 잘한다. 역시 너가 진짜 잘하네. 자, 저기 수도가거든? 저기 앉아서 둘이 저거 닦으면 돼. 아니, 물로 닦으라고. 뭐 is she doing? 그냥 이렇게 해서. 나도. 오케이. 하고 뭐야? 똥꼬. 똥꼬. 와, 근데 똥꼬 이렇게 생겼어도 몰랐네. 보지 마. 그게 아니. 이렇게 짜란 생 거 아니야? 짜라 봐. 오. 끝이야. 아, 살 뭐. 여기 뭐 빼. Shuha would be the best worker here, right? Except Soyeon. Like, Shuha would be the best worker because of work doll, right? 빼달라는데? 맞아. 지방 어디야, 성아? 어? 지방 어디 잘라? 지방, 거기 노란 색깔 있지? 뒤에. 똥꼬. 똥꼬 뺐어. 아니, 똥꼬 뺀 게 아니라 이 똥꼬 안에 이게 지방이야. 여기 펴봐. 여기 봐봐, 언니. 땡겨봐. 이야! 이거? 이런 거. 오, 여기. 오, 이거 좀 재밌다. 우와, 이거 재밌다. Okay, now it's fun. Okay. 오, 지방. 아니, 그만 보여줘, 그게. 맞아, 이거 너무 재밌어. 끝. Now what? 거의 끝났어. 오케이. 잘했어. 끝? 오늘의 일 끝? 끝. They have to wash it, right? They have to wash, like put water inside and wash it. 맞지. 전복을 솔로 닦아요? 이렇게. 야, 야, 가만 있어. 야! Hey, the octopus wants to survive, okay? 진짜 제발요! 야, 언니, 쟤 제발 진정 좀 시켜. 야, 쟤 나가, 쟤 너 나가줘. Is Soyeon taking pictures right now? Or is she reading the recipe? What is she doing? 그러면은 문어부터 해. 내가 지금 문어 손질하는 법을 알려줄 거야. 이거 재밌는데? 이거 깨끗해지는 게? 언니 좋아해. 내가 문어 할게. 그래. 그 수돗물에 이렇게 넣어놔야 기절하는. 지금 수돗물 아니야? 그래서 어느 정도 좀 기절하고 있어. 자. He's not. 근데 안 죽었는데? I mean, you have to kill him. 근데 너무 방금 이게 넣었잖아. 잘라야 됐나 봐. 야, 저 눈 봐봐. 제 눈. 얘 봐봐. 눈 쳐다보고 있어. 이거 넣어줘. 그거 넣어줘. 얘 기절했다. 어머. 얘 기절했어. 얘 죽어 있었어? 이거를. 진짜 무서워. 야, I feel bad for it too. 뒤집어. 어머. 뒤집고 그. 이거 맞아? 맞아. Yeah, I'm shocked too. I'm shocked too. 우리 거 제일 꿀이야. Yes, 그걸. 이제 오는가 보람이 있어. 아하. 그 내가 영상 하나 보내줄게. 거기 닭 안에 찹쌀이랑 그런 거를 넣어야 yeah, 돼. Did they wash it or did they not wash it? I'm worried about that now. Like, we did not see them wash it. Like, Soyeon said wash it. And maybe they forgot.
And maybe that, like, they forget and ruin the recipe. Like, you have to wash it from the inside, right? Like, that's what Soyun says. Soyun said. Like, 뭐든? Okay, 그거를 나 그거 알아, 나 그거 알아. 안 돼, 해, 해. I'm glad we are not watching the octopus right now. 자, 자, 봐. 이게 내장을 그냥 다 잘라버려. 내장을 다 뗐어. 떼고 이 눈 있잖아. 눈을 뽑아. 눈을 왜 뽑아? 뽑는데. 눈을 왜 뽑아? 먹을 수 없는 건 다 뽑아야 돼. 자, 됐어. 이제 알았지? 이렇게 하면 손질 끝이거든. 얘를 여기 넣어놔. 알았어. 자, 그러면 돼. 나는 이제 육수를 만들고 있을게. I see Soyun differently now too. 네. 표정을 요리한 다섯 개 끝낸 표정. 그니까. 나 아무것도 안 해도 되는 줄, 오늘. 나 진짜 아무것도 안 해도 되는 줄. 텐션이 갑자기 상당히 없네. 안 돼. 오케이, 렛츠고. 오케이. 자, 일단. 네, 일단. 살. Did you wash them? Did you wash them or not? 놓고. Did you wash them from the inside? 세 번? 세 번 하면 될것 같아. 오케이. 하고 대추 하나. 이거도 하나. The staff would have told them, right? The staff would have told them to like wash it. 어, 이게 커? 그래. 마늘 하나? 응? 이 마늘이야? 아니야? 몰라. 끝? 마늘 아니. 근데 이... 어떻게 할 거야? 여기는 어떻게 뚫어? 이거 여기를 어떻게 뚫냐면 봐봐 이렇게 뚫으면은 여기에 넣을 수 있어. 다리를 넣을 수 있거든? 아 오케이 오케이 이렇게 이해했어. 뭔 느낌인지 알겠지? 이렇게 오케이 얘 안 죽어요 쟤 아직도 안 죽었어? 진짜 안 죽어. 와. Why? 소연아. Let's move on from the octopus. It gives me the creeps. 이거 제발 나 못 하겠어. 소연아. 어. 이거 제발 나 못 하겠어. 아. Octopus, octopus. 나 안 해. 나 얘 안 할 거야. 언니 얘 어떻게? 안 죽어. 얘 너무 커. I know. 어? 죽었나? Yeah, take out the energy. You can't curse on camera, okay? Like, you can't. Come on, take out the energy. 아, 죽은 것 같아. 아, 됐다. 이야. 이거 통으로 잘라버릴까, 그냥? 얘 죽었어. 드디어 죽었어. You killed him. What do you mean he's dead? 라바 나. 했어? 했어? Is he still alive? 아프터 테이킹 아웃 더 겟스. 제가 또 삼계탕은 전문이거든요. That work. 선생님, 고병 디렉팅 해주세요. 요리 디렉팅 해주세요. 나는 그냥 아이들 디렉팅이 제일 힘든데. 아, 죽어, 죽어, 그냥. 아, 안 돼. 이 다리가 안 된대. 그래. 얘 아니면 진짜 스트레칭이 안 돼 있다니까. 안 되지. 방송 열어. 수술. 수술 중. 나는 수술 전문가인 것 같아. 대박.
해, 나처럼 해. 나 포기를 안 해, 언니. 나 못 가버렸어. 아, 대박. 성공! 예! 성공했어! 성공! 잘한다! 저야. 얘 찍고 있어요? 저도 수술 완료! 잘해. 네. 예! 완성, 완성. 예! 수술 완료! 우리 다 했어. 다 해냈어. 잘한 것 같아. 아, something fell. 겉절이 좋아하는 사람. 나. 저 뭔데? 김치. 그러면 언니. 김치? 이 겉절이 해봐. 어? 나 저거 할래. 아니야 아니야 아니야. 너 그거 해. 야, 이거 내가 할게. 이게 평소의 모습이야. 드디어 좀 나왔네. 아 다행이다. 나는 겉절이를 안 먹어서 겉절이가 어떤 맛인지도 모르고 어떻게 만들었는지 몰라. I'm sure. 근데 언니 이거 맛을 그럼 봐봐. 왜냐면 나 뭐 넣어야 될지 모르겠어. 맛을 보고 뭘 넣어야 될지 알려줘. 어떤 맛이야? 맛있네? 맛있네? 그럼 좀 내 스타일이야. 나 한 입만 더. 맛있겠다. 먹어봐. 먹어도 돼? 어. 양념할 걸 더 말해줘. 뭘 넣어야 될지? 어. 이제 스포 맛있어. 너무 맛있는데? 뭐야? 맛있지? 그냥 한 거야? 응. What happened to the octopus? Like, didn't they say that you have, like, Yuki was not doing it right? So, did they do it right? Like, 30분을 끓여야 돼. 20분에 알려줘. 알았어. 나 알감 맞출게요. 끝난 거야? 저희 미안해. 그 진짜 미안한데 그 뭐? 문어를 제가 문어 아니었으면 좋겠어. 진짜로 진짜 미안한데 문어를 소금이랑 밀가루만 해서 쪼물쪼물 좀 하고 그 다음에 씻겨줄래? 아 무슨 말인지 알겠다. 어. 근데 그거 물 없이? 어. 나 벗었다 상관. 야. 나랑 상관없는 일이야. 우리 그 가위바위보 해서 하자. 가위바위보. 진짜 솔직히. 가위바위보. 이리 와봐 예수아. 나 이거 먹을래. 가위바위보 해. 야! 너를 안 내면 진 거. 너를 안 내면 진 거. 안 내면 진 거야. 4명. 안 내면 진 거 가위바위보. Who won? 가위바위보. 가위바위보. 소윤 would have to assign someone. 야 그만해 그만해. 야 유키 좀 한 번만 한 번만. 내가 할게 야. 내가 할게. 야 유키 좀. 좋았어. 아니, 근데 어떻게 야, 이래? 써먹게 좋았어. 내가 피곤해 죽겠어 진짜. 근데 우기야 문어는 너 담당이야. 야. 난 솔직히 나 저거 다 했어. 나 내 너 말만 맞지? 나 세 마리 했어요. 솔직히 대박. 입은 말만 하는 동안 이거 다 씻고 자르고. 예. 예. 이거 그냥 줄 알아? 자동인 줄 알아? 자르는 게 얼마나 힘든 거를. 그래 아니. 같이 할 것도 없어 이거는. 아 근데 우리 그냥 미니 그거 씻는 거 같이 하는 거니까 괜찮지 않을까? 그래 이거 그냥 해버려. 그냥 해버려. 그래. 나 이거 닦아야 돼. 또 나 스킨해. Why are you agreeing to it if you don't want to do it? Just step away. 아니 문어 무슨 메뉴야? 어? 무슨 메뉴야?
문어. 문어? 응. 문어도 삼계탕에 넣을 거야. 아. 근데 슈아 그거를 너 다 먹으면은. 아니 나 방금 먹었어. 그래? 야 조금밖에 안 먹었어. 이거 더 만들면 안 돼? 아? 그거 더 만들라고? 이건데 좀 덜 맵게 해주면 안 돼? 그럼 덜 맵게로 하나 만들게. 매운용 아. 덜 매운용. 아, 오케이. 좋아. 이제 우리 이제 물 넣고 해도 될 것 같은데? 얘 너무 깨끗해. 세상에서 제일 클린한 문어야. 아. 얘 엄청 깨끗하긴 하죠. 아일 예스. 야, 문어 눈이 또 있는데 우기야? 어디? 나 분명히 다 잘랐는데. 왜 눈에 빼도 빼도 있지? 아 봐봐 여기 눈. 뭐야 쟤? 하나 더 있어? 아니 이 한 번 하나만 보긴 해. 야 문어 세 개. 야 세 개 뭐야? 왜? 야 누가 눈이 잘라도 잘라도 계속 있어. 진짜 미쳤다. 야 이거 나 좀 무서운데? 아 먹지 말라는 건가? 그럴 리가 없잖아. 아, 진짜 다 잘랐어. 또 생겼어. 에? 눈이? 어떡해? 눈 보여줄게. 저, 아니 저... 눈 몇 개 있는 거야? 내가 봤을 때 네 개 있는 거 같은데. 어이구. 야. No, they only have two eyes and you did not remove them. 아 진짜 볼 수 없어. 볼 수가 없어 진짜. Stop eating. 아까 막 따따가 눈이 마주쳤어. 근데 완전 깨끗해. Finally. 와 문어가 진짜 복병이네. 아 문어 때문에 어지러워 죽겠네. 나 불량 나온 거 같아. 나 이제 갈게. Bye. 알람 알람. 슈아야 저기 안에 야채들이랑 그런 게 있거든? 그걸 다 빼버려. 우와 맛있겠다. 아 저 팔 힘이 없어. 힘이 없어? 아니 여기 바닥으로 빼요. 빼. 우와. Can you put it on the floor? 괜찮은데? 냄새 좋은데? 어? 냄새가 진짜 삼계탕 같지? 파 빼죠. 파. 파. 어. 빼. 어 찐찐바 같아. 그 전복이랑 새우를 넣어줄래? 야 이거 대박이다 이거. 진짜 이건 예술이다 이거. 그러니까 너무 맛있을 것 같아. 지금 문어를 넣도록 하겠습니다. 아하. 문어도 저기다가 넣어? 어이구야. 저 문어 좀. 야 진짜 미쳤다 이거. 와 이거 진짜 비주얼이 장난 아닌데? 이거 불 조금 올릴 수 있나요? 내가 올릴게. 원래 불 켜는 건 어시들이 하는 거라며. 그니까 내가 어시 하는 게 나을 것 같은데? She does not trust them with the fire. Just say that you do not trust them with the fire. 그게 뭐가 중요해요? 요리사가 어? 경력이 있으면 본인이 직접 요리해야지. Yeah. 우와 멋있다. 얼당. 아유 매워 죽겠네 눈. 잊고 있어요. 저쪽에 뭐 도와주고 싶은데? 그 의자를 좀 깔아볼래 그러면? 의자? 어디? 여기에 우리가 디너쇼를 할 거잖아. 어. 의자 같은 걸 깔아야 되거든? 어. 우리 이거 하자 이거. 이거 세팅. 여기? 아, 그래 더 가 더 가자. 이제야 좀 어시들 같구만. 이런 걸 시켜야지 몸으로 하는 거. 식탁보 올려주세요 식탁보. 오 느낌 있는데? 좀 땡길까? 여러분 다들 너무너무 고생이 많아요. 혹시 내가 만든 술 마실래? 진짜? 난 마셔볼래. 진짜 언니가 만든 거야? 마셔도 되는 거야? 근데 무슨 술이야? 오디주. 마셔봤어? 당연하지 아까도 마셨어 나. 진짜? 응 완전 맛있어. 우와. 어 마셔봐. 미연이 한번 마셔봐. 하나 둘 셋 짠. 어때? 어때? 뭔가 되게 고급스러운 맛인데? Minnie's face does not look good. Minnie's face says she does not like it.
맛있지 않아? Yeah, really not like it. 완전 달지 않아? 내 입 이상한 거? 뭔가 뭔지 모르겠는데 매력 있어요. 마시다가 훅 갈 것 같아. 오케이. 그렇게 계속 막 보셨어요? 민니 안 될 수도 있어요. 괜찮아요. 저는 얼굴 빨개지고 좀 있다가 그냥 자요. 그러니까 안 되죠. 야, 저거 어떻게 되는 거냐? 와, 미쳤다. 봐봐. 우와, 이거 영양 장난 아닐 것 같은데? 와, 미쳤다. 와, 우리가 만든 닭이야, 소야! 아, 이게 닭이 진짜 크기가. 엄청 커. 잘 된 것 같아요? 완전 너무 잘 된 것 같은데요? 이거를 이제 저기 자리에다가 놔줄래, 하나? 이거 다 놔요? 의자 커버 씌워주세요, 슈아랑 민니 언니. 놔둬야겠다. 이거 좀 치우셔야 될 것 같은데요? 자, 마실 거예요. 비켜 여러분. 근데 우리 버섯 아니야? 양파도 먹을 수 있는 거 아니야? 근데 걔는 국물만 낸 거야. 이미 국물 다 내서 걔는 할 일을 다 했어. 아, 근데 먹을 수 있는디? 그러면 우기가 먹어 그거. 나 그러려고. Don't poison her or anything. Like hopefully, like they're not bad, right? They are just used for cooking. 뭐 물어본 거야? 이제 여러분 다 했어? 일회용 접시에 겉절이를 놔주세요, 슈아야. 겉절이가 뭐야? 빈집? 어. 양배추. 캐비지. 금가루. 금가루를 뿌려? 대박이다, 진짜. 다 했네. 와, 대박이다. 나 항상 시간에 쫓기면서 했는데 확실히 이렇게 다 같이 하니까 너무 좋다. 다음 회부터 그냥 와. 어떻게 해? 이거 어떻게 혼자 해? 근데 항상 혼자 했어. 아, 진짜? 너무해. 소윤 웍사. I guess. 진짜 너무너무 고마워요. 왜냐면 제가 이 프로그램 되게 좋아하잖아요. 오케이. 그래서 멤버들이랑 오고 싶었는데 이렇게 와주셔서 감사합니다. 이제 슬슬 오실 때가 됐는데 우리가 나가서 마중을 하고 있었는데 어머니 안녕하세요. 우와, 아, 예뻐. 어서 오세요. 안녕하세요. 안녕하십니까. That's something like Shuha learned in work doll. Calling them beautiful. 어디 좋아요? 여기. 다리가 아파. 아, 다리 아파요? 그럼 한번 가까운 데로. 저 그쪽에 앉을까? 나 앞으로 가까운 데로. 어? 어머님 식사 안 하세요? 식사예요, 식사. 삼계탕이랑 그 맛있게 했거든요. 그리고 오늘 제 친구들도 데려와가지고. 어머니 오늘 메이크업 엄청 예쁘게 하셨네요? 나 일부러 머리도 자르고 왔어. 진짜? 나이가 70이 넘었는데. 어, 뭐야? 어, 차나도 그렇게 안 보였는데? 티 안 나요. 저기 또 오셨어요. 빨리 맞았어. 아, 이장님 오셨어요. 봤죠? 이장님. 네. 잘 나왔어요? 누구지? 아, 귀여워 애기들. 아, really the entire village. Okay. 일단 해산물이랑 이거 그 닭이랑 삼계탕 했어요. 예. 네. 아이고. 오늘 저희 멤버들도 같이 왔어요. 두 명 여기에 계시고 두 명 또 저기에서 저걸 좀 잘 해주세요. 그래요. 아니, 견과류예요? 네, 금가루를. 일단 좀 먹어보자. 더운데 준비하셨네. 아니, 또 여름에 삼계탕 드셔야 되잖아요. 야, 이거 엄청 크다. 맛있어요. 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 진짜요? 맛있어요? 다행이다. 그 이것도 이거 겉절이 제가 한 건데 같이 드세요. 김치 맛있어요? 김치 맛있어요. 진짜? 알죠? 어머님들이 김치 맛있다고 하면 그거는 진짜 맛있는 건데. 김치 어딨어? 하나 먹어볼게.
맛있어요? 맛있네. 네, 맛있어요. 맛있다. 어, 잘 먹네. 소금 필요하실 분? 소금 좀 여기 다 주세요. 소금이요? 어머니 여기 소금 있어요. 너무 싱거우면. 어머니 음료수 뭐 드실래요? 이건 술이고 주스. 포도 주스. 오케이. 네 주스로 주세요. 네. 주스 더 많이 드실 것 같긴 해. 이게 막 오시니까 엄청 먹고네. 이거로 해도 아 똑같아. 언니 뭐 하고 지내셨어요? 다들? 맨날 놀아요. 맨날 놀아요? 예. 나 이거 I mean, I think they're retired, right? 오. 따봉이야, 따봉. 어, 어머님들은 따봉이야로 그 짠 하세요? 아. 따봉이야 이렇게. 맛있으라고. 소주입니다. 아, 이거 드릴. 아, 오케이. 아, 이거 드릴. 이거 어디 준대 어떠세요? 아. 어떤 거 좋아요? 아니면 참이슬? 둘 다 드릴까요? 아, 좋다. 아우, 참 맛있다. 아 너무 분위기 있어. 아, 찍어 싶어. 오 잘 드신다. 오, 뿌듯한데? 너무 뿌듯한데요. 너무 잘 드세요. 아, 뭐야? 와, 여러분. 와. 뭐야 저거? 네, 이 동네 스타 소리사입니다. 와. 어머님 소리 질러. 이게 사실 이 삼계탕만 드시라고 부른 uh-huh. 게 아니라 디너쇼예요. Uh-huh. 디너쇼 혹시 가보신 분 계세요? 몰라. 없어요? Uh-huh. 밥 먹으면서 이제 노래 듣고 이러는 건데 저희가 또 디너쇼를 한번 하려고 합니다, 여러분. 와! 와! 네. 그러면은 저희 일단 저희 멤버들 인사 저희 한번 할게요. 네. 하나, 둘, 아이, 안녕하세요, 아이들입니다. 네, 한 명씩 인사할래요? 네, 안녕하세요, 아들 우기고요. 안녕하세요, 민미입니다. 안녕하세요, 미연입니다. 미연. 네, 안녕하세요, 슈아입니다. 슈아. 아픈 건 딱 질색이니까 라는 네. 노래를 좀 들려드리고 네. 드시면서 들어주시면 돼요. 알겠죠? 네. 네. 마이크 주세요, 마이크. 다섯 개나 있어. 어머. 마이크 여기 있습니다. 자, 저희가 한 곡 뽑아보도록 하겠습니다. 나는 아픈 건 딱 질색이니까. 틀어주세요. 오늘도 아침엔 입에 빵을 물고 똑같이 하루 시작하고 온종일 한숨에 아이스 아메리카노 피곤해 죽겠네 지하철 속 이 장면 어제 꿈에서 봤나 아참내 일이 지나지고 oh, oh. 받은 이 삶에 그냥 한날에 그애를 보고 말아 자 다같이 영원의 건 하늘이 무너지고 자신을 빠져고 하루 종일 신경 쓰여 토할 것 같아 저녁 기대도 배고플 때 깜빡하고 아직 그 내 말에 있잖아 나도 웃긴단 말야 오랫동안 하늘이 무너지고 어둡던 눈앞이 붉어지고 뭔가 있고 온 게 있는 것 같아 괜히 나는 아픈 건 딱 질색이니까 언니 어떠세요? 앵콜 Who said anchor? It was Shuha, right? 아니 저희가 사실 이제 곧 저희가 노래가 나오거든요. 맞아요. 근데 아직 안 나왔어요. 오케이. 여기서 저희가 첫 무대 있네. 첫 무대다. 첫 무대. 네. 저희 아이들의 이번 컴백곡 클락션 들려드리겠습니다. 오케이.
why are they performing in these tones? Like, oh, yeah. I think it's better than Queen Card. Definitely. 아 진짜 이거 이게 더 좋다. 나 그거 들었어. 가수분들이 이렇게 음식까지 준비하는 디너쇼 처음 보는 것 같아. 아니 우리 뭔가 다 선배님 좀 오랜만에 같이 땀을 뭐 하는 느낌이야. 우리가 7집 만에 제일 큰 무대에 섰어, 우리가. 여태까지 맞아. 섰던 그래, 무대 중에. 진짜 어머님들이 우리를 무대를 보실 일이 정말 없거든요. 아, 그니까. 근데 일단 저희도 이렇게 무대를 보여드리게 돼서 너무 영광이었고. 오늘 어땠어요, 멤버들? 좋았어요. 너무 재밌었어요. 너무 재밌었어. 진짜 맛있어. 여기 올 때마다 너무 즐거워하거든요. 맞아. 제가 행복했어. 진짜 이렇게 행복한 모습을 자주 못 봤는데. 이게 진짜. 오늘 진짜 너무 멋있고. 행복한 모습 멋있어. 떴고. 그리고 이거 시즌 끝났어요. 아, 진짜? 오케이. 아, 이거 봐. So, this was the last episode, okay? 마지막이요? 막회야. 피날레. 그래서 제가 빨리 이 활동 끝나고 다시 요리사 본업으로 빨리 올 테니까. 이게 본업이야? Sure, yes. 본업으로 빨리 돌아올 테니까. I guess she really likes this show. Okay, good for her. 아요, 소리사를 시청해주시고 많이 사랑해주시는 분들 조금만 기다려주시고요. 클락션 많이 많이 들어주세요. 네. 사랑 많이 해줄게요. 네. After the shoot. 감사합니다. 뭔 말인지 모르는데. 언니가. 그러니까. 다음에 출시하면 나 모른 척 하지 말아요. 아니에요. 아니 진짜 내가 진짜. 다음에 출시하면 나 모른 척 하지 말아요. I mean she's already pretty famous, so you don't have to worry about that. 아니에요. 아니 진짜 내가 진짜 제일 행복해 보여. 여정적으로 사이. 거짓말 아니야. 이거 진짜 소연이 진짜 제일 행복한 모습이야. 맞아. 너무 행복해 보여서. 잘해. 너 요리 꼼꼼하게 잘하던데. 나 봐서 진짜 식당 열 것 같아. I think I would have been jealous. Like if I saw my like teammate being happy somewhere else. Like oh, so you are telling me you are not as happy with us working with us? Like okay, okay. I mean I would still feel happy for her, but still like come on, like. Are you not jealous at all? Like, she's more happy here than with you. Are you really saying that? 네. 진짜 할 수 있을 것 같아. 진짜 더 맛있는 거 많이 해드릴게 나중에. 맛있는 거 많이 해드릴게 나중에. 진짜 뭐야? 이런 따뜻한 모습. 아니 그러니까 이상해. 야, 나는 좀 다정하면 안 될까? 잠깐. 전도 이거 드라마. 드라마. 드라마 아니야. 겉절이가 진짜 맛있다. 쿵카보다 클락션이 좋다. 오늘은 너무너무너무너무너무 행복한 하루였다. 오케이. This was good. This was good. Like, I guess Soyeon, like,
really loves this show and she is really happy. Good for her. Like, it's good to have different things you love, right? I'm sure she still loves singing and dancing and like being an idol producing songs, but she loves this too. Good for her. Okay. I really enjoyed this, like, especially like the beginning part, but also how much Soyeon loves this. Okay. Yeah, this was good. I hope you enjoyed too. If you did, like and subscribe, and I will see you in the next video. Bye.